下则为民冤，到来。一路受尽风霜苦，方作在面平天山。但愿留在我家内，常伴西厢不离开。官人，官人许我行孝道，大恩大德济兄为。官人啊，倘若不肯，依我。为妻我跪死地上不起来啊！ 起来，听我说话。 官人，官人。 起来！你怎能颠倒黑白胡乱讲？严相国本是当朝大忠良，杨继盛十恶不赦黄嘴白，他才是奸臣没有好下场。你父亲下正为民身有罪，我若是收留于他遭祸殃，可知我要拜严相做义父啊！早来早比王太他为忠良。容许你回家去认父子了，送他们作为盘缠走他乡。 对，我也出50两银子，可算成全义子了。 好，娘子不用回家去拿，孩儿们借我一用。 这，贾琏，有。叫我爹爹母亲去取100两银子，再加两套衣服。什么衣服？我大姐夫府中着什么新衣服，我丁府也着什么新衣服。 是。慢，不用了。夫人，把衣服脱下来。 啊，老爷。认贼作父的东西，为父一点也不要。 住口！再敢还要骂人，快回去！ 你，儿啊！ 爹爹，母亲啊！ 爹爹，替父绝人之路，倘若定能相见。儿啊，你回去吧。 今日与我走。 母亲，为父不在家中，可有客人到来？ 爹爹容禀啊，昨晚风雨客来呀，对大门口啊，老憔悴满面愁，相伴只有彩云女，原来是岳父岳母到杭州。 果然是他，他讲些什么？ 爹爹，岳父若早就知了大官头，掏空家产全没收，最可恨二老到苏州找女婿，一个个认贼作父不知羞。 金生，你们看这书信。 这是大姐夫俞志云的书信。 俞志云奉严相之命来到杭州，下书警告我收留罪官，必为同党。快让你岳父悄悄出门去吧。 爹爹，岳父是你亲家，同窗好友，为何不尽言走啊？ 住口！你们知道什么？ 哟，老头子啊，侬游山回来哉啊！ 母亲，爹爹为儿收留岳父岳母，才生气呢。 哦，母亲，爹爹要将岳父岳母逐出府门。 啥？请婆婆做主。 不要紧，不要紧，有我，有我啊。文兴文华， 母亲。 喜得亲家远道而来，快去请亲家公亲家母出来，合杯团圆酒。 是。 大胆！哦哟，老爷啊，做啥吓我一跳啦？杨继康乃是不祥之人，岂可轻易留在府中？哎呀呀呀，老爷啊，侬此番游普陀山，忒不随心哉。何以见得？良心跌落，被野狗吃脱哉。呀，老爷呀！ 老爷说话分中听，怎么亲家不相认？当初是侬个同窗友，同年那个为官年有成。常来常往常相亲，双双那个儿女配成婚，有情有义有缘分，杨家陈家一家人。如今亲家早在心，千里迢迢找上门。只要人穷志不短，哎呀，皇帝也有曹华卿。留下亲家我做主，侬管儿子为何因？老爷侬要仔细猜，仔细猜呀。切莫做落情不人的势利人啊！ 弟弟，千万不能说呀！ 不是老夫心太狠，也不错难保银虎自作身。留客别人窝上财，得罪异乡要灭门。 办法吧， 办法。哦，办法倒是有一个。 快说，快说！ 亲家的大女婿已8年相国为义父，我陪亲家前去找他，求他想想办法。 慢！我决不去求那个认贼作父的衣冠禽兽。 亲家。 陈年兄，告辞了。 岳父，亲家，岳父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 ，亲家。 儿啊，你呀！月亮。叫夫人与翠云赶去京城往回走。 啊，爹爹母亲 小女儿心哭得我心痛。纵然有千言万语无边情。天心。不能相送，不见当看见，要生是非过。 亲家！亲家！ 亲家你？夫人你？啊，300两银子拨亲家做盘缠。 爹爹母亲已经走了。 啥？你，你个死老头！啊！ 南京郊，周家庄，西街草堂。四郎君去赴考，音信渺茫。 姑娘，姑娘。 嫂嫂，这里白米一斗，纹银一锭，请收下了。 二弟教书收入微薄，为嫂正好受你。长嫂为娘，理当孝敬。 二弟，姜汤烧好，随拿来。 哎。 姑娘。姑娘。 老爷夫人。老爷。 啊，翠云，翠云。 老爷夫人。 老爷夫人在哪里？ 在城隍庙。 啊，这，二弟，你好好照顾她，为嫂去去就来。 哎。 哎，嫂嫂，嫂嫂。 姑娘，请喝姜汤。姑娘，姑娘，请喝姜汤。请喝姜汤。 啊！姑娘。哎，姑娘，姑娘，姑娘，哎，姑娘。哦。 姑娘，醒醒。 啊！你是谁？这里是什么地方？ 姑娘，姑娘。请姑娘放心喝下这暖肚汤，这里是南京城外周家庄，只为我兄长赶考无音信，奉嫂命打听情报上京访。半路上见你昏昏倒在地，怎禁得冰雪满地说风狂。看中有妇人上金阁，想救你，顾不得男女之间有大旁。这草房是我嫂嫂一人住，求你来与她作伴也无妨。姑娘啊，因何遭难对我讲，不要悲伤泪汪汪。姑娘一定身寒冷，你只管披上我嫂嫂旧衣裳。子顾茫茫，眼昏昏。寻不到三春小姐。心穿心。你可是彩云姑娘？嫂嫂把你想坏了。啊，你嫂嫂是谁？兄长邹应龙，嫂嫂杨三春。啊，三小姐。哎，姑娘，三。夫人，老爷，最好。翠云。啊，夫人，小心了。老爷。啊，夫人，夫人。老爷。夫人。老爷，翠云她，她不知去向了。啊，夫人。老爷，天寒地冻，路遥走艰。啊，夫人。也罢，你我不如一死。啊，夫人，夫人，我怨恨未深，恶人未报，我还不想死呢。哎。天寒地冻冻不死落难人，我心中还有一点暖乎乎。好翠云，且到州城去寻问南京城外，一线希望与三春。一个个亲生女儿讨不着，怎去找陪我作对的不孝人？你痴心妄想有何用？哎呀，夫人，你 爸爸爸，等我一死了三生。啊，夫人。老爷。夫人，你听，哎，好像三春。三春，三春在哪里？三春在哪里？女儿，女儿，儿啊，儿啊，三春。爹爹！儿啊，儿啊。是爹娘，我难受。亲娘。 我的亲娘。 三春开门，三春开门。娘子。 官人，你回来了。 娘子。 娘子不言，笑看云。啊，娘子，你来看。 官人，这金印？ 娘子，此番赴试金榜题名，状元及第，严相国收我为门生，做了七省巡按。 你投靠那严嵩老贼了？ 哎，娘子。 官人，你怎能不忠不孝，清浊不分？ 说得好，儿啊，想不到你也是个口是心非、趋炎附势之人。 原来是岳父岳母驾到，小婿大礼参拜。 哼，老夫绝不与认贼作父之人跪拜。 你若要夫妻到老，这金印立即与我抛掉。 请岳父听小婿倾心奉禀。 你讲。 严嵩祸国殃民，多少忠良受害，因了我立志之间，担心不变，岳父啊！ 小婿我登门虽拜相国杯，为的是深入虎穴除大害，为此最见劳哎呀，夫人。 老爷。娘子。 哎呀，倒是老夫一时心急，错怪贤婿了。 三姑爷，三姑爷。 彩云，多亏你照顾儿郎。 是啊。 兄长。 夫人。 哦。 娘子，娘子先来一步，是卑人来迟了。 臣侄做的衣冠禽兽，谁是你的娘子？ 啊？哎呀，娘子，如今严嵩丧命，我在阁中，迎娶还是杨侍郎的女婿。今日一来与娘子破镜重圆，二来拜做岳母，六十大寿。 何人在此喧哗？ 啊，岳父岳母在上，小婿恭祝千秋，大礼参拜。 你还有脸来见我？ 娘子，听我美言几句，虽是卑人得罪二老，事过后悔，今日特来登门谢罪。 哼，谁听你的花言巧语？出去！ 娘子。 儿啊。母亲。 禀老爷夫人，三小姐、三姑爷拜寿来了。 快快有请。 是，有请。贤婿女儿少礼，一旁坐下。 三妹，三妹夫，我哭 玉子玉，你的所作所为，情理难容。来人呐！ 岳父！ 将这个无情无义、丧礼寡子之徒赶了出去，永远不许上门。啊！亲家公，亲家母。 哎呀，死老头。你呀，哎呀，哎，起，哎呀，起呀。哦，亲家母，亲家母， 请。 哎，老朽当年飘零四方，无人收留，今日亲家特来拜寿。哎呀，使我好不惭愧呀。 这，夫人，夫人。 啊，亲家公，亲家母，我个老头子嘛是没面孔来拜寿，今朝嘛是我硬拉伊来赔礼道歉个。 老朽当年畏惧奸党，冷待了二位亲家，多多有罪。 哎，看在亲家母的份上，哎呀，不怪呀，不怪啊。 是啊，你我还是要好亲家。 应当要好，应当要好个。 哦，请两位亲家先到花厅用茶去吧。 是。救命啊！哎呀，救命啊！救命！哎呀，救命！ 喂，杨林，是你们，你们要做什么？ 我要挖他一双眼睛。哎呀，夫人，救命啊！ 贼人自首。 哎呀，母亲啊！贱婢势利太猖狂，讽刺我应龙卖夫郎。说什么若是穷鬼中状元，情愿挖他眼一双。我要为三妹夫妻出口气，定要他有眼无珠不见光。 可恶贱人，怎敢吵闹寿堂？ 哦，不不不，我们是向岳母大人拜寿。 谁是你的岳母？ 母亲。 谁是你的母亲？ 哎呀，爹爹，我是你的亲生女儿，我是你的亲生女儿啊！ 谁是你的父亲？贱人，你给我走！ 滚！我不走，我个女儿拜寿，为什么偏偏要追我？你们不认我女儿，我死也不走，我死也不走。 你，哎呀，真是气死我了！ 新姑爷、新小姐回府。贤媳女儿，起来，起来。 谢岳父岳母。儿啊，贱人，你来看看，我有这个孝顺女儿，胜你百倍。 母亲，不要生气了。 啊。